요즘 날씨 좋아서 창문 활짝 열잖아요? 근데 열자마자 세상에 창밖이 뿌옇게 보여요. 아내가 유리창 안 닦은 게 몇 달이었더라. 순간 현타 오죠. 근데 이거 직접 닦으려면 사다리 타야지. 위험하지. 업체 부르면 또 비용이 너무 세죠. 저도 그래서 고민하다가 찾은 게 바로 한경이 창문 로봇 청소기예요. 버튼 딱 누르면 알아서 쓱쓱 유리창에 딱 달라붙어서 위아래 좌우 깔끔하게 청소해주니까 손 하나 안 대고 뿌연 창이 환해져요. 강력한 흡착력 덕분에 떨어질 걱정도 없고 걸레 패드만 교체해주면 계속 새 것처럼 쓸 수 있죠. 심지어 두꺼운 통창도 바깥 유리도 다 닦아주니까 집이 확 밝아지고 청소 속도도 생각보다 빨라서 금방 끝나요. 소음도 크지 않아서 돌아가는 동안 TV나 대화 방해도 없더라고요. 진짜 창문 청소 때문에 한숨 쉬던 거 이거 하나로 끝났습니다. 위험하게 매달리지 말고 똑똑하게 버튼 하나 누르세요. 창문 닫기는 이 친구가 알아서 합니다. 정보가 좋았다면 구독과 좋아요 부탁해요. 좋은 정보 많이 공유하겠습니다.